เนาะ ระหว่างวันตี้ 14 15 16 นี่ ญาติโยมจะมาแอ่วเนาะ จะมาจ้วย มาแอ่ว มาผ่อก็มาได้เนาะ มาได้ ซึ่งลุงเณรจะไปกวนขนมปาดตี้เสริมงาม วันตี้ 15 กวนขนมปาด 16 แห่มา 17 อยู่วัดนะ 18 อุปสมบทเนาะ ศรัทธาญาติโยม สาธุ เจริญพรโยมแม่ประพิน หน่อแก้ว เจ้า สาธุเจ้าแม่ น้ำพริกกบลำขนาดนี้แม่ ฮะ น้ำพริกกบเหมาะขนาดนะ เล่ากั๋นกิ๋นนะ น้ำพริกต๋าแดงกั๋น ไอ้ยะนะ ของมีเวลา ครับ อันเตใส่ถ้วยอะ เปลี่ยนกั๋นจ้ำ กูจ้ำ มึงจ้ำ กำเดียวหมดลึ่ง นู่น เสือเอาสีกาดทัน มันของกิ๋นเมืองเนาะแม่เนาะ เดี๋ยวนี้คนใดก็ติดใจ๋แคบหมู บอกเดี๋ยวก่อนนี่เนาะ เดี๋ยวจะไปเหมามาสักวันเดี๋ยวก่อนนี่เนาะ อันนี่แน่ เน้นตี้ว่าจะทำโรงทานวันใดก็ตี้ น้ำปลาใหญ่ไปอะ วันตี้ 21 22 และ 23 โยมแม่ อ๋อ 21 22 23 ละ 3 วันครับ แม่ 3 วัน แล้ว เอ้ย ได้เจอกั๋นตี้ไหนแม่ จะห่วงสัก 200 นะ วันพูก ไปทำ แม่ โรงทาน วันพูก วันพูกไป วันพูกลุงเณรก็ไปโรงเรียนเหมือนเดิมนะแม่ ไปฮับเณรตี้ อ๋อ วันพูกมาอยู่แหละ วันพูกก็ไปครับ เจ้า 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 วันพูกไปเจอกั๋นตรงนี้ ครับ 200 ได้อนุโมทนาบุญโยมแม่ ส่งข้าวน้ำมาปอแล้วแม่นี่ ส่งข้าวน้ำฮ่วมบุญโรงทานแถม วันตี้ 21 แม่จะไปนี่ตี้วัดม่วงนี่แหละ อ๋อ วัดม่วงชุม เจ้า เจ้า อ๋อ อนุโมทนาบุญตวยนะ เปิ้นจะปอยหลวงตวย เจ้า ส่งน้ำพระธาตุตวยเนาะแม่เนาะ เออ นะ เปิ้น ไปวินีเปิ้นน่ะเนาะ ครับ นะ เอาบุญ เจ้า เจ้า เนาะ ทำเด็กๆ ทีละน้อยเนาะ สั่งสมกั๋นไปเนาะ ครับ เจ้า สาธุแม่ สาธุ วันพูก อันเจอกั๋นตี้หน้าวัดเนาะแม่เนาะ วันพูกแม่จะไปนะ ครับ อยากบอกคือบอกไปก่อน ครับ เจ้าเปิ้นก็ฟังมานะ เปิ้นไปตัดหญ้าตรง บอกว่า ครับ สาธุครับ สาธุ เจ้า วันพูกนี้ศรัทธาบรรจุเน่อ ใผเนาะ จะร่วมบุญ ก็ไปร่วมบุญกั๋นได้ตี้หน้าวัดบรรจุหลวง วันพูกนี้นะ หรือว่าบรรจุใต้เฮาเนี่ย จุดหลวงเนาะ หน้าวัดจุดหลวง ซึ่งวันพูกนี้ลูกเณรจะเข้าไปฮับพระน้อยเนาะ เณรผีตี้บรรจุ ก็โยมแม่ประพิน ออกนามประสงค์มาจะร่วมบุญ 200 บาท ก็ต้องอนุโมทนาบุญ ส่วนเณรจะนึ่งมีน้ำลำไย น้ำนมเย็นเนาะ น้ำเป๊ปซี่ แล้วก็น้ำเปล่า แล้วนี่นะ สี่ห้ารายก๋าน แล้วก็อาหารคาวหวานนี่ก็แล้วแต่แม่ออก เปิ้นจะเยียะอะหยัง บ่ฮู้ พ่องก็จะว่าจะเยียะนมเส้น พ่องก็จะเยียะหมี่ผัด ต๋ามใจ๋เต๊อะเนาะ โยงงบประมาณไปหื้อแล้ว ก็จะได้ร่วมบุญตวยกั๋น ซึ่งศรัทธาญาติโยมสาธุชน อุบาสกอุบาสิกา ลูกเณรประชาสัมพันธ์เน่อ วันตี้ 17 18 พฤศจิกายนนะ เผื่ออี่ป้ออี่แม่ ถ้าใผถามลูกเณรจะเป๊กเมื่อใด ตอบแตนกำเน่อ บางเตื้อลูกเณรบ่ได้มีเวลาออกรายก๋านกา ลูกเณรเปิ้นอันลืมกาอี้เนาะ บ่ได้ว่างตอบกาก็ อ๋อ ลูกเณรเปิ้นจะเป๊ก 17 18 พฤศจิกา แล้วเปิ้นมีอะหยังหื้อร่วมบุญพ่องแน่อี้เนาะ มีถุงย่ามเน่อศรัทธา ถุงย่ามตี้ระลึกแก่นละ 300 บาท นะ ใผสามารถแจ้งความประสงค์ได้ตั้งแต่วันนี้จ๋นเถิงวันตี้ 1 พฤศจิกา อันจ้าไปแหมละ วันตี้ 1 พฤศจิกานี่สั่งบ่ได้แล้วเนาะ ตั้งแต่วันนี้เถิงวันออกพรรษาเนาะ เอาอี้ดีกว่า ตั้งแต่บัดนี้เถิงวันออกพรรษา ฮับแค่ 50 ใบ นะ ใผจะเป๋นผู้โจคดีเน่อ บุญด่วนแก่น 300 บาท ฮับจ๋นเถิงออกพรรษา สตางค์จ่ายมาลูนได้ แปะไว้ก่อน แจ้งความประสงค์ได้เนาะ หลังไมค์ได้ ศรัทธาญาติโยม หรือจะฮับอัฐบริขารอันใดอันนึ่งก็ติดต่อมา ใผจะฮับอันใด ถ้าว่ามีเจ้าภาพแล้ว ลูกเณรก็จะขืนนะ ว่าอันนี้เปิ้นมีเจ้าภาพแล้วเน่อ อี้เนาะ ต๋อนนี้เปิดโอกาสหื้ออี่ป้ออี่แม่เนาะ ได้ร่วมบุญตวยกั๋น เอาละ เหลือเวลาแถม 4 นาที นาทีทองนะ ได้อู้ได้จ๋า ได้กับสนทนาธรรมกับอี่ป้ออี่แม่ ศรัทธาญาติโยมสาธุชนเฮาเนี่ย ใจ๊เวลาก็ 1 ชั่วโมงเต๋ม อาทิตย์หน้าเนาะ ถ้าลูกเณรบ่ติดศาสนกิจตางใด ยังติดหนี้อี่ป้ออี่แม่อยู่นะ ติดหนี้อะหยัง คำว่าลูกเณรนะ ติดหนี้ในเรื่องของพระเจ้า 10 ชาตินี่นะ ศรัทธาญาติโยม สาธุ เจริญพรโยมแม่ โยมแม่นิตยา แม่จอง แม่จองแล้ว แล้วถุงย่ามแล้วจ้ะ แม่จอง แม่นก่อ แม่นแล้ว แม่จดจื้ออี่แม่คนแรกเลยนี่ นี่ เจ้า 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 ครับ แม่น ไปจ่ายตังค์ไหนอย่างใดนะ จ่ายไม่ได้ก็ได้ แปะไว้ก่อน วันตี้เฮาไปปู๊นก็ได้เนาะ มันเป๋นวันหยังเน้น วัน 17 17 เป๋นวันอาทิตย์ 18 เป๋นวันจันทร์ เป๋นวันอาทิตย์แม่ แม่ มาฟังซอนะ จ้างซอ ไอ้แม่จะหาตางไปจะได้บ่ว่าไหนก็ตัดวันเสาร์นี่สบายมาก วันอาทิตย์เนาะ ตรงวันอาทิตย์กับวันจันทร์ เจ้า เจ้า ครับ ก็ เจ้า จวนกั๋นมา ไปเด้อ ครับ จวนอันสายบ้านหนองห้ามาเนาะ เจ้า เจ้า ครับ สาธุแม่ จ้างซอตี้ไหน จ้างซอไหน จ้างซอจันทิพย์ จอมตอง จากเจียงใหม่ อ๋อ จันทิพย์แหละ ครับ จันทิพย์วันนี้นะกะ จันทิพย์กับผ่องพันธุ์แม่ อ๋อ เดี๋ยวมันเปิ้นวันนี้กั๋นแล้วเนาะ ครับ เปิ้นบ่ได้ซอด้วยกั๋น ครับ จันทิพย์กับผ่องพันธุ์ ครับ สาธุนะแม่นะ เจ้า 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 สาธุ ลูกเณรขออนุญาตทวนหื้อกำก่อนเนาะ มีศรัทธาญาติโยมตี้ฮับเป๋นเจ้าภาพเนาะ ในส่วนของผ้าไตรรองก็มีโยมแม่คำสุข กรมเรืองนะ สบงกับอังสะนี่ก็โยมแม่บัวขี้ทะโป แล้วก็หมอนพระอาจ๋ารย์เสน่ห์กาหลงเนาะ เหรียญโปรยทาน โยมแม่พรทิวา โยมปี้พรพิมล 2,000 บาท แล้วก็ปัจจัยพระสงฆ์ 1,000 บาท ก็โยมแม่พัด วงศ์พรหมสาย อันนี้หื้อสตางค์ลูกเณรมาปี๋แล้วละนะ 1,000 บาท ลูกเณรเอามาใส่ไว้ในปัจจัยพระสงฆ์ 1,000 บาท แล้วก็โยมแม่ใยแก้ว สิงห์แก้ว ผ้าไตรรอง ซื้อไว้แล้ว ลูกเณรใหญ่ออก ใหญ่ออก ก็จะได้หยิบต่อสองผืนเนาะ โยมป้อเทิดสุข โยมแม่พันนี ทาสา ผ้าไตรรอง โยมป้อหนานทัพ โยมแม่บุญนำ มุนีแก้ว บ้านสาราชัย ผ้าไตรรอง อันนี้ก็อนุโมทนาบุญกับศรัทธาตวย แล้วก็โยมแม่ใยแก้ว แม่นก่อ โยมแม่ใยแก้ว ใจ้ โยมแม่นิตยา ปินตาคำ ฮับถุงย่ามเนาะ แล้วก็โยมแม่คำสุข เอาถุงย่ามแหมแก่นนึ่งนะ ศรัทธาญาติโยม อันนี้ใผจะจับจองอันใดก็ติดต่อประชาสัมพันธ์กั๋นเข้ามาเนาะ ยังมีเวลาอยู่เน่อ เวลาหมด หมดเวลา 1 นาทีสุดท้าย บุญใดกุศลใดอันเกิดจากก๋านฮับฟังพระธรรมเตสนา บุญนั้นกุศลนั้น จงสดับนะ ย้อนรอยถอยหลัง ดลบันดาลประทานพร หื้อศรัทธาญาติโยมสาธุชนนะ ได้ร่วมบุญ ได้ร่วมกุศล บุญนั้นกุศลนั้นจงสะท้อนย้อนรอยถอยหลังนะ มาดลบันดาล ภิบาลฮักษา คุ้มครอง ป้องกั๋นภัยนะ หื้อศรัทธาสาธุชนเฮาอยู่ดีมีสุข สุขก๋าย สบายใจ๋ กึ๊ดสิ่งนึ่ง ปรารถนาสิ่งใด หื้อสมมโนในใจ๋ ใฝ่อ้างจุอย่างจุประก๋าน หิมาก้าขึ้น ก๋านกุ้งรุ่งเรือง ประเทืองสถาพร อายุ วัณโณ สุขัง พลัง